जोहार राज, मु नारायणगढ़, मोर यूट्यूब चैनल नारायणगढ़ पे में तो सबके स्वागत जानाते ही। बहुत दिन के पीछे और एक टॉपिक ऊपर आलोचना करते आसी ही हमদের মনে মুই। তো চলো দেরি না করে আজ ভিডিও শুরু করব। हमদের জানিল যে फेब्रुआरी महीना के फेब्रुआरी महीना के 6, 7, 8, 9 तारीख में आशा के नेतृत्व में विशाल आदिवासी महासभा अनुष्ठित हो गए बोरंगाजुली चाय बागान उदालगुड़ी डिस्ट्रिक्ट में। ওই सभा में बहुत हजार हजार आदमी मान उपस्थित हो के हमদের आदिवासी समाज के संगे जड़ित रहाल, जड़ित থাকাল बहुत समस्या के विषय में जानते पारले। राजनैतिक भावे, शैक्षिक भावे, सामाजिक भावे, अर्थनैतिक भावे सब दिशा में आलोचना करले। मुझे भी जाए रही लास्ट दिनटा 9 तारीख में, जहाँ कि मोको ভাল लागल और बहुत रकम आदमी के देखी पाली, बहुत रकम आदमी जोड़े माने उपस्थित हो रहे उ महासभा में, बहुत ভাল लागल। ओकर जने सबके बहुत बहुत धन्यवाद দিব मोर दिके से जे ओई सभाटा के सफल करवा जने जितना आदिवासी राज एकत्रित हो रहे, संगे संगे आशा के जे सब नेता गिला बहुत मेहनत करके दिन रात मेहनत करके डांगर একটা प्रोग्राम কার্যসূচি একটা যে সফল করলে ওর জন্য बहुत बहुत धन्यवाद मोर दिके से। কিন্তু দুঃখ লাগেল আজি হামদের স্টুডেন্ট ইউনিয়নটা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা शॉर्ट में आशा, आशा के नेतृत्व में बहुत रकम आदिवासी समस्या के रूप में इश्यूज के ऊपर काम करते है, काम करी है और आगे काम करবে। কিন্তু দুঃখ লাগেল যখন নাকি হামদের নেতাগিলা একত্রিত না থাকেল, কিন্তু রাজকে ওদের আহ্বান করেল যে হামদের আদিবাসী রাইজ একত্রিত হয়ে के হামদের যেটা অধিকার আহে, সাংবিধানিক অধিকার হামদের কি করতে লাগবে, আনতে লাগবে, মাংতে লাগবে বা ছিনিয়ে নিতে লাগবে। কিন্তু দেখ যদি হামদের আশা के नेतृत्व में যে আশা के নেতাগিলা যদি একত্রিত নাই হবে বা ওদের যদি ইউনিটি নাই খে, তো হামদের এরকম সাধারণ রাইজ, সাধারণ মানুষগিলা, সাধারণ আদমিগিলা কিরকম একত্রিত হবে? যদি একত্রিত হবে কার নেতৃত্ব में একত্রিত হবে? হামদের জানি যে আশা এখন দুইটা বিভক্ত হয়ে আহে, এটা আজি লোকাল থাকা কথা নাই লাগে, এটা সবাই জানে, এটা একদম खुलासा হয়ে যায়। একটা আশা হলে प्रदीप नाग डांगरिया के नेतृत्व में और दुई नंबर आशा বা बी ग्रुप बोलबो বা दुई नंबर फेत्ता बोलबो जे गडविन हेम्ब्रम के नेतृत्व में चलते आए। আর এই দুইটাকে আশাকে একত্রিত করবার জন্যে কেইজনমান যুবক, কেইজনমান ব্যক্তি অহরহ চেষ্টা করতে হয়, যেন নাকি আশা ইউনিফিকেশন গ্রুপ নাম সে একটা ওদের একটা গ্রুপ, মানে একটা গ্রুপ বানাই কেন বা একটা গঠন করি কেন, একটা গ্রুপ গঠন করি কেন এর উপরে চিন্তা চর্চা করতে হয়। কিন্তু না জানি কেতনা দূর ওদের আগুয়াকে যেতে হয় বা যেতে পারছে। কিন্তু ভাল লাগেল যে না হোক কিছুমান ব্যক্তিত্বকের চেষ্টা হয় যাতে আশাটা একটা হোক। আশা হামদের আশা রেহে, আশা হামদের ভরসা লাগে। কিন্তু যদি আশা যদি এক নাই লাগে, নাই হবে, যদি আশা মে যদি একত্রিত নাই কে বিভাজন আহে, তা হামদের সাধারণ আদমি কম একত্রিত হবে, কাকে ভরসা করবে, কাকে আশা করবে? এটা ডাঙর একটা প্রশ্ন হামদের আদিবাসী রাইজকের। তো হামদের অনুরোধ আহে যে হামদের এখন চিন্তা করার দরকার আহে যদি আশা একটা হোক। আর একটা হলে কি হবে, বহুত আজি যুবা সভা में जितना आदमी होले ওই सभा में जितना आदमी है যদি একত্রিত হবে, ওকর সে আরো বহুত দুগুণা আদমি একটা একটা মঞ্চ में বা একটা জায়গা में একজুট হবে বলিকে আমাদের ভরসা है, আশা है। তো মোর অনুরোধ থাকবে যে 2025 में যে মহাসভা হয়ে গেলে ঠিকঠাক হলে, কিন্তু দুঃখ লাগল যখন সব একসঙ্গে না থাকলে সব বেয়া লাগল। যাতে আগন্তুক বা আসবার 2026 के যেন মহাসভা হবে, ওই সভাকে আগে আগে যাতে আশা একত্রিত হয়ে কেন আরও জোরদার সে একত্রিতভাবে একটা মহাসভা করুক, ওটা আমাদের আহ্বান আহে। তবে আমাদের কি করব, সাপোর্ট করতে ভালো লাগবে বা আমাদের আশাকে বারে চর্চা করতে ভালো লাগবে, আশাকে যেটা আদর্শ আহে, আদর্শ যেন আমাদের একটা কী পাবো, একটা উৎসাহ পাবো। যদি আসামে যদি বিভাজন থাকবে, আশাকে যদি নেতাগিলা যদি একজন আনজনকে বিশ্বাস নাই করবে, তা আমাদের সাধারণ কাকে বিশ্বাস করবে? সবাই তো বেলেগ রকম কথা গেলে আলোচনা করবে, কেন বেলেগ রকম বলবে। তো মুই এই ভিডিওকে যোগেদি বা এই ভিডিওকে জরিয়তে মে ইউথ গিলাকে ইয়ংস গিলাকে মুই এটা অনুরোধ করতে খুঁজবো যাতে ওনা আসবার জন্য সময় লাগে, আসবার সময় কি ভিতরে হামদে যাতে হামদে जितना ইউথস है হামদের সবাই থোড়া জাগ্রত হইকেন, যাতে হামদের এটাকে অলপ প্রচার করার চেষ্টা করব, যাতে আশাটা একত্রিত হোক। যদি আশাটা একত্রিত নাই হবে, তা হামদের সাপোর্ট কোনো আসামে নাই থাকবে। আর অহা বছরকের জনটা, অহা বছর জনটা মহাসভা হতে যাতে আহে, ওই মহাসভা মে হামদের কোনো রকমের সহায় সহযোগ নাই থাকবে। তো এটা হামদের ইয়ংস গিলাকে মোর আহ্বান লাগে, হামদের আশা সে কোনো বিরোধ নাই খে, আশা के উপরে হামদের আশা আহে, আশা উপরে ভরসা আহে। কিন্তু যদি আশাকে মাঝে যদি একত্রিত নাই খে, আশাকে মাঝে যদি আন্ডারস্ট্যান্ডিং নাই খে, ওই নেতা সবকে মাঝে যদি আন্ডারস্ট্যান্ডিং নাই খে, তো হামদের এরকম সাধারণ রাইজ কিরকম মানে একত্রিত হবে, কিরকম বোঝাপড়া থাকবে বা কিরকম আন্ডারস্ট্যান্ডিং থাকবে? তো কিছুমান কথা আহে। তা হামদের এটাই অনুরোধ থাকবে আর আহ্বান থাকবে আশাকে নেতৃত্বকে, কেন্দ্রীয় সমিতি হোক, আঞ্চলিক সমিতি হোক বা জেলা সমিতি হোক, সবে যাতে এই উপরে থোড়া আলোচনা করিকেন জলদি সে জলদি আশাকে একত্রিত করিকেন আমাদের সমাজকে যেসব সমস্যা হয়, ইস্যুস হয়, এগুলোর উপরে যাতে কাম করুক। আমাদের भी जितना পারি আমাদের সহযোগ করব। আর আমাদের এটাই বলি আজকে ছোটো মোটো ভিডিওকে মুই মানে সমাপ্ত করতে।